อายุพระศาสนา เมื่อศาสนายืนยาวขึ้นไปอีก อายุหมู่เจ้าก็สิยืนยาวไปอีก เพิ่นว่าข้าวเส้นหักผักเส้นหมี่เล่นน้อยๆ แม่นครับ แม้แต่ข้าวปั้นหนึ่งก็มีคุณมีค่า บักพริก บักเขือ เกลือ ปลาร้า หมู่เจ้าเฮ็ดกับข้าวมาจังหันนี่ แม้แต่หน่อไม้เนี่ย ต่ออายุพระศาสนา คันพระฉันแล้วมีกำลังวังชาในการดำรงชีวิตในเพศบรรพชิต อยู่ดีมีแฮง ได้คบได้ฉันแล้วมันมีแฮง มีร่างกายแข็งแรง มีกำลังวังชาประพฤติปฏิบัติ เฮ็ดตามศีลตามฮีตตามคองของสงฆ์ นั่นคือเป็นการต่ออายุพระศาสนา 15 มื้อ 20 มื้อ ได้ส่ำนี้ คันหมออยู่ได้ฟูมฟัก ปรับปรุง ขัดเกลา สิ่งที่มันบ่ดีจากจิตจากใจ ชาติได้ศีลได้ธรรม เมื่อสึกขาลาเพศออกไป เป็นคนผู้ฮู้ผู้ดี มีศีลมีธรรม ส่ำกับเฮาได้เข้ามาฟอกในศาสนา วัดคือแดนทิพย์ ทำคนดิบให้เป็นคนดี จากคนดิบๆ สึกออกไป คันมันดีก็ดีขึ้นเลย นี่คือเป็นการต่ออายุพระศาสนาเด้อ